먹어보고 완전 반한 채소찜 레시피. 진서연 자연식물식 다이어트 식단. 새송이버섯, 다이어트 1등 채소 양배추, 뱃살 빠지는 당근도 꼭 쪄드세요. 웍에 물 붓고 15분에서 20분 쪄주기. 간마늘 1스푼, 간장 1스푼, 들기름 2스푼, 맛있는 소스 완성. 부드럽게 영양분은 살린 채소찜. 이 드레싱 진짜 미쳤으니까 꼭 만들어보세요. 올리브오일도 살짝, 찐 당근에 완전 반했어요. 어떤 버섯이든 건강하게 쪄드세요.